พ่อค้าแม่ค้า ค้าขายก็เว้ากันเรื่องผลกำไร รายรับรายจ่ายเนาะพี่น้องเนาะ รายได้ ผลกำไร ผลตอบแทน คนทำนาก็หวัง เว้ากันโสกัน เห็นกันก็เว้ากันเรื่องข้าวงามบ่ ปีนี้หญ้าหลายบ่เนาะจ้า มื้อนี้ชาวสวนจ้า ก็จะเว้ากันเรื่องนี่ล่ะจ้า ต้นกล้า ปลูกแหน่ ผลผลิตที่ได้แหน่ ผลตอบรับที่ได้แหน่ มื้อนี้รับบทเป็นชาวสวนจ้าพี่น้อง สวัสดีจ้า สวัสดีพ่อแม่พี่น้องทุกคนจ้า ฟ้าหล้ามาส่งงานส่งการ เอาภาพบรรยากาศมาให้เบิ่ง มื้อนี้ก็รายงานตัวอยู่พุ้นล่ะค่ะ ทุ่งนา เปลี่ยนทุ่งนาให้เป็นสวนยางจ้า เรื่องราวนี่ก็มีมาโดนแล้วจ้า ได้ 2-3 เดือนแล้วล่ะ ที่เจ้าของได้เริ่มมาปลูกยาง เอาต้นกล้าตั้งแต่เตรียมดินเตรียมพื้นที่ ตั้งแต่เป็นนาเป็นต้นไม้เต็มกลางทุ่งนาพุ้นล่ะค่ะพี่น้อง ฟ้าหล้าก็ได้เฮ็ดซอยกันกับพ่อบ้านค่ะ บางอย่างเฮาเฮ็ดบ่ไหว เฮาก็ได้ให้ผู้ที่เพิ่นเชี่ยวชาญชำนาญมาเฮ็ดแหน่ ก็คือว่าจ้างให้เพิ่นมาเฮ็ดมาซอยแหน่จั่งซี้นะจ้ะ อันใดเฮาเฮ็ดได้เฮ็ดไหว เฮาก็เฮ็ดซอยกันน่ะค่ะ ก็ขอขอบคุณพี่น้อง หมวดอา แล้วก็พ่อกับแม่เสียค่ะ เพิ่นก็มาเบิ่งมาแยงมาเฮ็ดซอย ผู้เฮ็ดซอยส่วนใด ผู้ออกความคิดซอยจั่งซี้น่ะค่ะ ก็ยังดีค่ะที่มีครอบครัวญาติพี่น้องเพิ่นก็มาซอยมาเบิ่งแยง ให้คำแนะนำ แล้วก็มาซอยเป็นแฮงเป็นหยังพร้อมจ้ะพี่น้อง ว่าด้วยเรื่องปลูกยางยังบ่จบค่ะ เพราะฟ้าหล้าก็ลงยางไว้เพื่อที่จะให้เป็นผลกำไร ให้เป็นอีกธุรกิจทางรอดหนึ่งเนาะ หลังจากไว้ที่เฮาได้ลงทุนแล้ว เพราะว่าเกิดจากว่าหมวดที่เพิ่นเคยเฮ็ดนาแต่กี้ ให้เพิ่นคนเซาเฮ็ดนาเนาะพี่น้อง เพิ่นก็คิดว่าผลตอบรับมันบ่โอเคค่ะ เพราะว่าค่าน้ำมันก็ปีนี้ก็รู้สึกว่าสูง เสี่ยงต่อการที่จะบ่ค่อยได้กำไรนะคะ เพิ่นก็เลยเซาเฮ็ดนา ก็เลยเป็นจุดเปลี่ยนอีกอันหนึ่งที่เจ้าของก็จะต้องได้มาเฮ็ดอิหยังสักอย่างหนึ่งไว้จ้ะ เพราะว่าเฮ็ดนาก็บ่ไหวคือกันเนาะพี่น้อง เตรียมพื้นที่ตรงนี้ล่ะค่ะ ให้เป็นที่ปลูกยาง เพื่อที่จะเป็นทางรอดอีกทางหนึ่ง สภาพพื้นดินก็เบิ่งจากการย่างเลยค่ะพี่น้อง ข้างใต้น่ะจะ แต่กี้จะเป็นแอ่งน้ำ เพิ่นก็เลยปรับดิน ดันดินลงมาตรงนี้ ก็เลยด้านใต้น่ะจะเป็นดินที่ว่ามีน้ำเหลวๆ เลยค่ะพี่น้อง ข้างบนน่ะจะได้ดินจากดินคูสามาใส่ เลยเฮ็ดให้ย่างยากแหน่จักหน่อย เดินลำบากแหน่ค่ะ แต่ว่าก็ใจสู้ค่ะ เพราะว่ามันเหลือบ่หลายค่ะพี่น้อง ผลสำเร็จออกมาก็คือว่าเฮ็ดตั้งแต่ประมาณ 6 โมงค่ะ คิดว่าจะแล้วทุ่มหนึ่ง ปรากฏว่าบ่ฮอดค่ะ แล้วทันเวลาพอดีค่ะ ฝนก็ตั้งเข้ามาพี่น้อง อยู่บ้านนาเฮา อยู่ท่งอยู่ท่า ฟ้าหล้าก็ดีใจหลายค่ะ ได้เห็นธรรมชาติ แล้วก็สิดีใจหลายๆ ค่ะ ถ้าพี่น้องเบิ่งแล้วก็มัก อย่าลืมให้กำลังใจฟ้าหล้าแหน่เด้อจ้า ขอบคุณหลายๆ จ้า